హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం డెల్టస్-LS సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. లెట్ us స్టార్ట్. డెల్టస్-LS సిరప్ని అబాట్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను ₹98.17. ఇప్పుడు డెల్టస్-LS సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గుని తగ్గించడానికి ఉపయోగిస్తారు. ముఖ్యంగా కఫంతో కూడుకున్నటువంటి దగ్గుని తగ్గించడానికి ఉపయోగిస్తారు. అంతేకాకుండా ఈ డెల్టస్-LS సిరప్ అనేది జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీళ్లు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగపడుతుంది. ప్రధానంగా ఈ డెల్టస్-LS అనేది మ్యూకస్, కఫాన్ని, చీముడిని పలుచగా చేసి ఊపిరితిత్తుల నుంచి ఈ మ్యూకస్ సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీరు ఈ సిరప్ వేసుకున్న హాఫ్ అన్ అవర్ లేదా 1 అవర్లో మీకు దగ్గు బాగా వచ్చి ఊపిరితిత్తుల్లో ఉన్నటువంటి కఫం అంతా కూడా బయటకు వచ్చేసి మీకు చాలా ఈజీగా బ్రీత్ అవుతుంది. తర్వాత కొద్దిసేపటికి దగ్గు కూడా తగ్గుతుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది మరి ఇందులో ఏ అవస్థలు ఉన్నాయో తెలుసుకుందాం. మనకి ఈ ఇమేజ్లో చూపించిన విధంగా ఈ సిరప్లో ముఖ్యంగా 3 రకాల ఔషధాలు ఉంటాయి. ఆంబ్రాక్సల్, లివోసాల్బ్యూటమల్, గైఫెన్సిన్. ఈ 3 కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇందులో లివోసాల్బ్యూటమల్ అనేది మీ శ్వాసనాళాల కండరాలను రిలాక్స్ చేసి శ్వాసనాళాలు వెడల్పు చేస్తుంది. దీనివల్ల మీకు ఊపిరితిత్తులోకి గాలి అనేది ఎక్కువగా వెళ్తుంది. అందువల్ల మీకు బ్రీత్ అనేది చాలా ఈజీగా ఉంటుంది. ఇక రెండవది ఆంబ్రాక్సిల్ అనేది మ్యూకస్, కఫాన్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాలు మరియు ముక్కులో ఉన్న మ్యూకస్ని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. ఇక మూడవది గ్వైఫెన్సిన్. ఇది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచడము, అదేవిధంగా శ్లేషం, మనకి కఫం అనేది ఊపిరితిత్తులకి చాలా గట్టిగా, జిగురు అనేది చాలా దృఢంగా ఉండడం వల్ల ఊపిరితిత్తులు గట్టిగా అంటుకుని ఉంటుంది. ఈ గ్వైఫెన్సిన్ ఏం చేస్తుందంటే ఈ కఫానికి ఉన్న జిగటను తగ్గించడం ద్వారా అది సులభంగా మన ఊపిరితిత్తుల నుంచి బయటికి రావడానికి ఉపయోగపడుతుంది. ఈ విధంగా ఈ 3 ఔషధాలు కలిపి మనకి కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి చాలా బాగా పనిచేస్తుంది. ఇప్పుడు మనం అసలు దగ్గు రావడానికి గల కారణాలేంటి, దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలో తెలుసుకుందాం. దగ్గు రావడానికి మనం 90% మనకి దగ్గు రావడానికి వైరస్ మరియు బ్యాక్టీరియా కారణం. అదేవిధంగా ఈ వైరస్ మరియు బ్యాక్టీరియా మన శరీరంలోకి వెళ్ళడానికి 90% మనకి మన చేతుల నుంచి మరియు మన ముక్కు నుంచి మనం గాలి పీల్చేటప్పుడు మాత్రమే ఎక్కువగా వెళ్తాయి. మిగతా అవయవాలు కళ్ళు మరియు చర్మం నుంచి మనకి ఈ బ్యాక్టీరియా మరియు వైరస్లు వెళ్తాయి, కానీ ఎక్కువ మోతాదులో మనకి వెళ్ళేది చేతి నుంచి మరియు ముక్కు నుంచి. అందువల్ల మీరు ఏ ఆహారం తిన్నా, బయట నుంచి మీరు ఎక్కడికి వెళ్ళినా, ఏటీఎంకి వెళ్ళినా, లేదంటే ఏదైనా ఆఫీస్ నుంచి వచ్చిన వెంటనే కాళ్ళు చేతులు శుభ్రంగా కడుక్కొని అప్పుడు తింటే మనకి ఈ వైరస్ బ్యాక్టీరియా మన శరీరంలోనికి వెళ్ళదు. అదేవిధంగా చిన్నపిల్లలైతే చిన్నప్పటి నుంచి మనం స్కూల్ నుంచి వచ్చిన వెంటనే కాళ్ళు చేతులు శుభ్రంగా కడిగించడం, అదేవిధంగా ఆడుకుని వచ్చిన వెంటనే కాళ్ళు చేతులు కడిగించడం, ఇలా చేస్తే మనకి ఏదైనా తినే ముందు చేతులు శుభ్రంగా కడిగిస్తే మనకి ఈ వైరస్ మరియు బ్యాక్టీరియా చాలా వరకు మన శరీరంలోకి వెళ్తుంది. ఇక రెండవది ఎక్కువగా వెళ్ళేది మనం గాలి పీల్చేటప్పుడు. మీరు ఎప్పుడైనా బయటికి వెళ్ళేటప్పుడు ఎవరైనా మన దగ్గరలో తుమ్మినా దగ్గినా ఈ వైరస్ లేదా బ్యాక్టీరియా చాలా సులభంగా మన శరీరంలోకి వెళ్ళిపోతుంది. అందువల్ల మీరు జనసందర్తో ఉన్న ప్రదేశాల్లోకి వెళ్ళేటప్పుడు మాస్క్ పెట్టుకోవడం, లేదంటే కర్చీఫ్ అడ్డు పెట్టుకోవడం, ఇలా చేస్తే చాలా వరకు మనకి ఈ వైరస్ బ్యాక్టీరియా అనేది శరీరంలోకి వెళ్తుంది. అదేవిధంగా చంటి పిల్లల్ని మనకి మంత్స్ బేబీ కానీ 1 year 2 years ఇలా ఉన్న పిల్లల్ని జనసాంద్రతం ఏవైనా ఫంక్షన్స్కి కానీ లేదంటే షాపింగ్ మాల్స్కి తీసుకువెళ్ళకపోవడం చాలా మంచిది. ఇన్ కేస్ మీరు వెళ్ళినా సరే వాళ్ళకి ఎవరైనా దగ్గినా తుమ్మినా మాస్క్ ఇది పెట్టడం. ఎందువల్లంటే వాళ్ళ ఇమ్యూన్ సిస్టమ్ చాలా తక్కువగా ఉంటుంది. ఈజీగా ఇటువంటి వైరస్కి కానీ బ్యాక్టీరియాకి చాలా ఈజీగా అటాక్ అవుతాయి కాబట్టి మనం ఇవి రాకుండా ముందు జాగ్రత్త పడడం మంచిది. ఇక మూడవది మంచులో ఎక్కువగా ఉన్నా లేదంటే వర్షంలో తడినా కూడా మనకి ముందుగా జలుబు, తర్వాత దగ్గు ఇలా వస్తుంది. అందువల్ల మంచులో వెళ్ళినా సరే చిన్న పిల్లలకైతే కంపల్సరీగా వాళ్ళకి స్వెటర్ వేయడము, లేదంటే ఫుల్గా బాడీ అంతా కవర్ చేసి కప్పడము. అదేవిధంగా ఇన్ కేస్ వర్షంలో తడిచినా సరే ఇంటికి వచ్చిన వెంటనే వేడి నీళ్ళతో తలస్నానం చేస్తే మనకి చాలా వరకు జలుబు కానీ దగ్గు కానీ రాకుండా ఉంటుంది. అదేవిధంగా ఆస్తమా ఉన్న వాళ్ళలో కూడా పొడి దగ్గు అనేది ఎక్కువగా వస్తుంది. ఎందువల్ల అంటే మనకి ఈ ముక్కు నాజిల్ అనేది మనకి ఎయిర్ బ్లాక్ అవ్వడం వల్ల చాలా కొద్దిగా ఎయిర్ లోపలికి వెళ్ళడం వల్ల మనకి పొడి దగ్గు అనేది వస్తూ ఉంటుంది. అదేవిధంగా గ్యాస్ట్రిక్ ఉన్న వాళ్ళలో కూడా పొడి దగ్గు అనేది ఎక్కువ వస్తుంది. కఫంతో కూడుకున్నది దగ్గు కాకుండా పొడి దగ్గు. ఎందువల్ల అంటే మనకి ఈ ఈ గ్యాస్ట్రిక్ ఉన్న వాళ్ళలో
ఈ కడుపులో ఉన్న గ్యాస్ అంతా కూడా అన్నవాహిక నుంచి పైకి వచ్చి మనకి ఈ గొంతు దగ్గర గ్యాస్ రావడం వల్ల మంటగా ఉండి మనకి పొడి దగ్గు అనేది వస్తుంది. అందువల్ల మీకు గ్యాస్ట్రిక్ ఉండి ఫ్రీక్వెంట్గా పొడి దగ్గు వస్తాయి. మీ దగ్గరలో ఉన్న డాక్టర్ని కలిస్తే మీకు ఈ గ్యాస్ట్రిక్ కోసం ఏమైనా టాబ్లెట్స్ తీసుకుంటే ఆటోమేటిక్గా ఈ పొడి దగ్గు అనేది తగ్గుతుంది. అదేవిధంగా మీరు ఎప్పుడైనా జలుబు కానీ దగ్గు కానీ వచ్చినప్పుడు ఈ సిరప్స్తో పాటుగా తప్పనిసరిగా వేడి నీళ్ళు, అదే చిన్నపిల్లలకైతే గోరువెచ్చని నీళ్ళు, అదేవిధంగా వేడి వేడి ఆహారం తింటే మనకి చాలా త్వరగా రిలీఫ్ అవుతుంది. అదేవిధంగా స్లీపింగ్ కూడా వీలైనంత త్వరగా పడుకుంటే మనకి ఎంత రెస్ట్ తీసుకుంటే అంత మనకి ఈ జలుబు కానీ దగ్గు కానీ అంత వేగంగా తగ్గుతాయి. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల మనకి వికారము, నీలి విరోచనాలు, పొత్తి కడుపులో నొప్పి, మగత, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం తప్పనిసరిగా మీరు మీ డాక్టర్ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ చేయకూడదు. ఎందువల్లంటే మనకి ఈ సిరప్ వేసుకున్నాక మత్తుగా, మగతగా, స్లీపీగా ఉంటుంది కాబట్టి ఎంత వీలైతే అంత డ్రైవింగ్ అవాయిడ్ చేయడం చాలా మంచిది. ఇప్పుడు మనం సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే చెప్తారో అన్ని రోజులు ఖచ్చితంగా వాడాలి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు బాగా షేక్ చేసి అప్పుడు మాత్రమే వాడాలి. అదేవిధంగా దీన్ని కూల్ అండ్ డ్రై ప్లేస్లో ఉంచాలి, డైరెక్ట్ సన్లైట్లో ఉంచకూడదు. అదేవిధంగా ఈ సిరప్ని చిన్నపిల్లలకు అందకుండా ఎత్తులో ఉంచాలి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు ఒకసారి ఎక్స్పైరీ డేట్ చూసి ఎక్స్పైరీ డేట్ లోపు ఉంటే మాత్రమే వేసుకోవాలి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు మీరు డాక్టర్కి ఒకసారి మీకు ప్రీవియస్గా ఏమైనా హెల్త్ ప్రాబ్లమ్స్ ఉన్నా, లేదంటే మీకు ఏమైనా ట్యాబ్లెట్స్ ఎలర్జీ, ఏదైనా ట్యాబ్లెట్స్ కానీ సిరప్ కానీ ఇంజెక్షన్ కానీ చేసుకున్నప్పుడు మీకు ఎలర్జీ ఉంటే మీరు డాక్టర్కి చెప్తే మీ శరీరానికి సరిపడినటువంటి సిరప్ ప్రిస్క్రైబ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈరోజు మనం డెల్టస్-LS సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని ట్యాబ్లెట్స్ మరియు సిరప్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.